จังหวัดยโสธรในการเดินหน้าศึกษาผนึกกำลังเซ็น MOU ขับเคลื่อนธนาคารหน่วยกิต เรียนรู้ตลอดชีวิต บ่จำกัดอายุ วุฒิการศึกษา เพิ่มโอกาสสร้างงานสร้างอาชีพครับ ที่โรงแรมเดอะกรีนปลาแกน ยโสธรครับ นายชาญชัย สอนศรีวิชัย ผู้ว่าราชการจังหวัดยโสธร เป็นประธานเปิดการประชุมเชิงปฏิบัติการ ขับเคลื่อนธนาคารหน่วยกิตสำหรับครู และบุคลากรทางการศึกษา ผู้รับผิดชอบงานธนาคารหน่วยกิตระดับสถานศึกษาในพื้นที่จังหวัดยโสธร พร้อมทั้งร่วมเป็นสักขีพยาน ในพิธีลงนามประกาศเจตนารมณ์ครับ ความร่วมมือการขับเคลื่อนธนาคารหน่วยกิตจังหวัดยโสธร ซึ่งทางด้านของนายชาญชัย สอนศรีวิชัยนะครับ เพิ่นได้บอกว่า ระบบธนาคารหน่วยกิต หรือที่เรียกกันว่าเครดิตแบงก์ จะเข้ามาซอยเปลี่ยนวิถีการเรียนของคนยโสธร ให้อิสระหลายยิ่งขึ้น เพราะว่าระบบนี้บ่มีข้อจำกัดเรื่องของอายุและกะวุฒิการศึกษา บ่ว่าสิเป็นเด็ก วัยรุ่น หรือว่าผู้ใหญ่ที่เฮ็ดงานแล้ว กะสามารถเข้ามาเรียนรู้และกะสะสมวิชาที่ชอบไว้ได้ เหมือนกับเฮาเอาเงินไปฝากที่ธนาคาร ซึ่งกะจะซอยให้ทุกคนสามารถมาเรียนเพื่อเพิ่มความรู้ เพิ่มทักษะไปใช้ในการเฮ็ดงาน หรือจะสะสมไว้เพื่อปรับวุฒิการศึกษาให้สูงขึ้นได้ ซอยให้คนยโสธรมีโอกาสเติบโตในอาชีพและกะมีชีวิตที่ดีขึ้นครับ